밥 먹자. 카메라 CCTV다. 우와. 야, 맛있겠다. 얘들아, 이거 빵가 너무 맛있겠다. 맛있겠다. 별로 안 춥더라 그랬어. 우와. 내가 조리 소사기 끼면 몇 개나 갖고 있는지 모르지? 내가 여기가 지금 비치에서 조금 불쇼도 하실 수 있는데 참을 수 있는 거다 지금 참는 거다. 담는 거다 진짜. 자 이제 알아서 먹어. 이제 다 익었으니까. 다 먹을까? 내가 더 깨끗하게 먹었는데? 너 옆구리 찍어 먹어봐. 안 되겠다. 아이고, 잘 먹네. 얼마 전에 줄 테니까 10만 원씩 갖고 내려와. 아, 맛있어. 저희가 사 먹어야지. 아니 지금 제가 꾼다니까 내가 나와. 이거 저기 어? 이렇게 있네. 맛있어? 이거 고기를 술을 해봐. 너무 많이. 돌리면 버리죠. 요거 있잖아 유나 이래가지고 네. 요거 초장 찍어 먹어봐. 진짜 맛있어. 자. 이래. 네. 그러네. 이거 피자 한 번 먹으려니까 며느리 35,000, 아 4만. 맞아요 그 가요. 진짜요? 우리는 피자 여기가? 피자가 여기 아니 메이플 피자 피자 있잖아. 원래 비싸더라. 강원도? 아니 강원도 여 부산서도 그 부산도 그래. 아, 그 부산에도. 이거 있는 거 먹으려면 좀 그거 먹어. 좀 고급지. 네. 먹으려고 그래. 고급지. 어, 거기 비싸. 어디서 났어? 저기. 안 뜨거워. 익었어? 익었어? 탔다. 이거 근데 원래 껍질이 좀 타잖아. 원래 거. 맞죠? 엎어 버려. 그렇지. 우왕. 양면 이거 가운데 청청에 대관령 있잖아요. 그러니까 삼양목장이 대관령 아니에요? 맞다, 그 대관령면이야. 거기하고 연기. 짝짝이 줘. 맛있어. 안 할걸? 안 하진 않을걸? 공휴일이라서 별로죠 어제보다. 어제 거보다 별로죠. 맛있네? 맛있어? 어저께 온데 어저께 안 먹어봤지. 유나는 오늘 찍기 바쁘네. 알았지? 음. 굳어야 더 맛있다.